함께 사람들이 주는 먹이를 받아 먹고 강에서 목욕을 하고 날이 저물면 서로 등을 맞댄 채 잠이 들었지. 난 내가 코뿔소의 겉모습을 가진 코끼리라고 생각했어. 상대하다 버릴 수도 있고 무슨 열망이 부담도 몸통으로 적을 깔아 뭉갤 수도 있지. 아내의 코에 내 코를 맞대 밤보다 길고 어두운 암흑이 찾아와. 도망쳐! 어서 도망쳐! 새로 깊이 물을 가리는 소리가 점점 가까워졌다. 총알 하나가 나에게 스쳤다. 아기 풍기는 너무 아프고 무서웠다. 총알이 날아올수록 상처가 아플수록 그는 더 크게 노는 일을 들었다. 저는 언젠가 다시 노른을 만나게 될지도 모른다. 내 냄새, 말투, 걸음걸이만으로도 노른은 나를 알아보고 내게 다가와 줄 것이다. 그리고 우리는 코와 부리를 맞대고 다시 인사할 것이다. 그리고